ఇంత భారీ సంఖ్యలో వరంగల్ సభలకు వచ్చేటువంటి సోదర సోదరీమణులకు నా యువ మిత్రులందరికీ కూడా హృదయపూర్వక నమస్కారాలు ఈ వరంగల్ महान कार्तिकीय राजवंश की राजधानी थी। मैं आज सभी महान कार्तिकीय राजाओं को प्रणाम कर मेरी बात की शुरुआत करते हूं। वरंगल गोप काकतीय साम्राज्या की राजधानी का कोनसागिन विषयमु अंतकने अंदर नमस्करिस्तू सभनु प्रारंभिस्ता उन्नानु। मैं भद्रकाली मंदिर, इनावोलु मनल्ला मंदिर, रामप्पा मंदिर, जैन स्मारक और बुद्ध स्मारक, ये सभी को प्रणाम कर मेरी बात की शुरुआत करता हूं। वरंगल प्रतिष्ठित चेंदिनटुवंटि भद्रकाली देवालयमु, वेयि स्तंभाल गुडि, इनावोलु मल्लन्न देवालयमु, रामप्पा देवालयमु, कोलनपाक जैन मंदिरमु, तेलंगाण बौद्ध स्मारक चिन्हाल वारसत्वानिकि प्रतीकैनटुवंटि वीरंदरी कूडा नेनु नमस्करिस्तू ई ओक सभनु प्रारंभिस्ता उन्नानु। भाई और बहनों, आने वाले चुनाव में आपका एक वोट तेलंगाना और भारत का भविष्य तय करने वाला वोट है। मित्रलारा, मीरु वेसे ई एन्निकल ओटु भारत प्रजल भविष्यत्तु, तेलंगाना प्रजल भविष्यत्तुनु निर्धारించేటువంటి ఈ ఎన్నిక కాబోతా ఉన్నది। जब तेलंगाना राज्य बना तो तेलंगाना सरप्लस राज था। आज 3 लाख करोड़ से ज्यादा ऋण केसीआर ने तेलंगाना के लोगों पर थोप दिया है। तेलंगाना राष्ट्र ఏర్పడినప్పుడు మన రాష్ట్రము సర్వసంపన్నంగా ఉన్నటువంటి రాష్ట్రము కేసీఆర్ పుణ్యం అని చెప్పి ఇవల అప్పుల కుప్పగా మారిపోయి లక్షల కోట్లు అప్పులు నెట్టేటువంటి ఈ ప్రభుత్వం కేసీఆర్ ప్రభుత్వం। మిత్రో, తెలంగాణకు కేసీఆర్ నే భ్రష్టాచార కా అడ్డా బనాయా హై। మిత్రులారా, కేసీఆర్ గారు తెలంగాణ రాష్ట్రాన్ని ఇవల కుంభకోణము అవినీతికి అడ్డగా మార్చివేశారు। ఈ బీఆర్ఎస్ నహీ హై, बीआरएस का नाम है भ्रष्टाचार रिश्वतखोरी समिति। मित्रलारा, बीआरएस अंटे इदि पूर्तिगा अवनीति लंचगोंडी कूटमेनी नेनु चेप्ता उन्नानु। इवाला मिशन भगीरथ घोटाला केसीआर सरकार ने किया। इवाला मिशन काकतीयलो पेद्द कुंभकोणान्नि ई केसीआर प्रभुत्वं चेसिंदि। मियापुर भूमि सौदा घोटाला 4000 करोड़ का केसीआर ने किया। मियापुर का भूमि कुंभकोणालु 4000 करोड़ रूपये दोपिड़ी चेसिंदी प्रभुत्वम। कालेश्वरम परियोजना घोटाला केसीआर सरकार ने किया। कालेश्वरम प्रोजेक्ट लो अति पेद्द कुंभकोणम ई केसीआर प्रभुत्वम चेसिन विषयम। शराब पिलाने के लिए 1000 करोड़ रुपया चाऊ कर शराब की गंगा तेलंगाना में बहा दी। इवाला मद्यान्नि सारानुगोडा वेरकंगा कुंभकोणं चेसि एरुलै ई तेलंगाणा राष्ट्रंलो इवाला मद्यं सारा प्रवहिंपजेस्ता उन्नदि ई केसीआर प्रभुत्वं। उनके सांसद ने पोल्ट्री चारा घोटाला किया। इवाला वारी पार्लमेंट सभ्युलु ఏ రకంగా ఇవల పౌల్ట్రీలో కూడా అతి పెద్ద కుంభకోణానికి పాల్పడ్డారో మీరు చూస్తా ఉన్నారు। మిషన్ కాకతీయమే 22000 కరోడ్ కా గోటాలా కియా। మిషన్ కాకతీయలో 22000 కోట్ల కుంభకోణం జరిగింది। మిత్రో, ఈ కేసీఆర్ సర్కార్ నే ఇత్నే భ్రష్టాచార్ కియే హే కి మే సూచీ పడ్నే జాఉంగా తో ఏక్ 7 దిన్ తక్ మేరీ సభా చలేగీ। మిత్రులారా, కేసీఆర్ ప్రభుత్వం చేసినటువంటి కుంభకోణ లెక్కపెట్టినట్లయితే వారం రోజులు కూడా సరిపోదు। అన్ని కుంభకోణాలకు ఈ రాష్ట్రం ప్రసిద్ధి గాంచింది। ఏ కేసీఆర్ సర్కార్ నే తృష్టికరణ కి సారీ సీమాయే లాంగ్ ది। ఇవాల ఈ కేసీఆర్ ప్రభుత్వము బుజ్జగింపు చర్యలు సంతృష్టికర విధానాలకు పరాకాష్ఠగా ఈ ప్రభుత్వం మారింది। మిత్రో, తెలంగాణ విమోచన దిన్ జో హర్ తెలంగాణ వాలో కే లియే एक प्राण से भी अधिक प्रिय है। सरदार पटेल के कारण तेलंगाना निजाम के क्रूर शासन से
आजाद हुआ। मित्रारा तेलंगाना विमोचन दिन मनाने का केसीआर ने बंद कर दिया है। मित्रारा तेलंगाना ఏదైతే నిజాం నిరంకుశ పాలనలో ఇక్కడ ఎదుర్కొనే ప్రజలు అత్యాచారాలు దోపిడీ దౌర్జన్యాలు ఆనాడు ఈ ప్రజలు ఎదురొడ్డి పోరాడి చివరికి సర్దార్ వల్లభాయ్ పటేల్ పుణ్యం అని చెప్పి భారతదేశంలో విలీనమైన చరిత్ర అటువంటి సెప్టెంబర్ 17ను కూడా ఈ ప్రభుత్వం కేవలం మతోన్మాద రాజకీయాలు పాల్పడేటువంటి మజ్లిస్కు తలవొగ్గి దాన్ని గౌరవించకుండా జరుపుతా ఉన్నదంటే ఒకసారి మీరు ఆలోచన చేయాల్సిన అవసరం ఉన్నది। तेलंगाना में सरकार में आते ही तेलंगाना विमोचन दिन को राज्य के दिन के रूप में मनाएंगे। मित्रारा मैं तेलंगाना लो अधिकारों को रावगाने 17 सितंबर नु एंतो गर्वंगा गौरवंगा जरिपे ई तेलंगाना प्रजला मनोबलन गौरविस्तामनि सितंबर 17 नु जरिपि तीर्तां चेप्पि तेलियजेस्ता उन्नानु। ओवीसी के दबाव में आकर पिछड़ा वर्ग ओबीसी और एसटी का रिजर्वेशन छीनकर मुसलमानों को रिजर्वेशन देने का काम किया है। आप हमारी सरकार बना दो, मुस्लिम रिजर्वेशन बंद कराकर बैकवर्ड क्लास का रिजर्वेशन भारतीय जनता पार्टी की सरकार बना। मित्रारा ओवैसी ओतिरेक लंगे इवाला ओबीसी ले रिजर्वेशन लो पक्कन पेट्टेसी वाला प्रयोजन कापकुंडा केवलम राजकीयाल कोसम రాజ్యాంగ విరుద్ధమైనటువంటి మతపరమైన రిజర్వేషన్ కల్పించి ముస్లింలకు మేల్ చేస్తా ఉన్నటువంటి ఈ ప్రభుత్వం బీజేపీ అధికారంలోకి వస్తే ఆ 4% ముస్లిం రిజర్వేషన్ను కోత విధించి ఆ శాతాన్ని ఓబీసీలకు ఎస్సీలకు పంచిపెడతామని చెప్పి కూడా నేను ఈ సందర్భంగా చెప్తున్నాను। కేసీఆర్నే భద్రాచలం రామ మందిర్ మే రామ నవమి కే దిన్ वस्त्र पहनाने की परंपरा भी बंद कर दी है। ये रकंगा रामनवमी संदर्भंगा भद्राद्री భద్రాచలంలో ఆ రోముడు కొలుతిరిన ప్రాంతంలో కుటుంబ సమేతంగా ముఖ్యమంత్రులు వారికి వస్త్రాలు సమర్పించడానికి కూడా పూర్తిగా దాన్ని విస్మరించి ఏ రకంగా ఇవాల మన మనోవాలు దెబ్బతిస్తున్నాడో ఆలోచన చేయండి। మిత్రో బిఆర్ఎస్ కి చునావ్ చిహ్న కార్ హే పరంతు ఏ కార్ కా స్టీరింగ్ ओवैसी के हाथ में है। मित्रारा बीआरएस पार्टी का गुर्तु कार स्टीयरिंग एवरी चेतुल्लो उन्नदी ओवैसी चेतुल्लो उन्नदी आ कारुनु ई प्रभुत्वानि ओवैसी नडिपिस्तुन्नटुवंटि विषयं अंदरिकी कूडा तेलिसिंदे। केसीआर ने बेरोजगार युवाओं के साथ अन्याय करने का काम किया है। కేసీఆర్ గారు ఈ రాష్ట్రంలో ఉన్న నిరుద్యోగ యువతకు ఏ రకమైనటువంటి తీరని అన్యాయం చేశారో యువత గమనించాలి। టీఎస్పీఎస్సీ కి పరీక్షా మే బారంబార్ పేపర్ లీక్ హోనే సే ఢేర్ సారే యువాఓ నే ఆత్మహత్య కీ హే। పబ్లిక్ సర్వీస్ కమిషన్ పేపర్లు లీకేజ్ వల్ల పరీక్షలు సక్రమంగా నిర్వహించకపోవడం వల్ల అనేక మంది యువత మనస్తాపం చెంది ఏ రకంగా ఆత్మహత్యలు పాల్పడుతున్నారో పూర్తి బాధ్యత ఈ ప్రభుత్వాన్ని చెప్పి కూడా యువత గమనించాలి। మే వారంగల్ వాళ్ళకు బతానా చాతా హూ భారతీయ జనతా పార్టీ కి సర్కార్ బనా దిజియే 5 సాల్ మే 2.5 లక్ యువాఓకు ట్రాన్స్పరెంట్ తరీకే సే భ్రష్టాచార్ బగైర్ నౌకరీ దేంగే। వరంగల్ ప్రజలందరికి విజ్ఞప్తి చేస్తా ఉన్నాను, మీరందరూ కూడా కలిసి ఒకసారి బీజేపీకి అవకాశం ఇవ్వండి। భారతీయ జనతా పార్టీ ప్రభుత్వం ఏర్పడిన 5 సంవత్సరాల్లో 2.5 లక్షల ప్రభుత్వ ఉద్యోగాలు నిర్దిష్ట కాల వ్యవధిలో ఈ యువతకు ఆ ఉద్యోగాలు కల్పిస్తామని చెప్పి కూడా పూర్తి భరోసా ఇస్తా ఉన్నాను। హమారీ సర్కార్ మే ప్రవల్లికా ఓ రహమత్ జైసే యువాఓకు ఆత్మహత్య నహీ కర్నీ పడేగి। ఇవాల ప్రవల్లికా రహమత్ అనేటువంటి ఈ యువత కేవలం ఈ ప్రభుత్వ నిర్వాకం వల్ల వీళ్ళు ఆత్మహత్యలు చేసుకున్న పరిస్థితి విషయం మనందరికీ తెలిసిందే। మిత్రో ఈ తెలంగాణ సర్కార్ సబ్సే జ్యాదా భ్రష్ట సర్కారో మేసే ఏక్ సర్కార్ హే। మిత్రారా ఈ రోజు అత్యంత అవినీతి పరిమేటువంటి ప్రభుత్వం ఏదంటే అది కేవలం తెలంగాణ కేసీఆర్ ప్రభుత్వం అనే విషయం కూడా మనకు తెలిసినటువంటిదే। మియాపూర్ భూమి సోదాని కి 4000 కరోడ్ కా ఘోటాలా కియా ఆర్ ఢేర్ సారే ఘోటాలే కియే హే।
మియాపూర్ భూముల్లో 4000 కోట్ల రూపాయలు అవినీతి కుంభకోణం జరిగింది. ఇంకా అనేక కుంభకోణాలు కూడా వెలుగులోకి వస్తా ఉన్నాయి. ఆ భాజపా సర్కార్ బనా దో, ఆప్కే పసీనే కి కమాయ్ కి ఏక్ ఏక్ పాయ్ జినోనే భ్రష్టాచార్ కియా హే ఉన్కో ఉల్టా లట్కా కర్ సీధా కర్ కర్ వాపిస్ తెలంగాణా కే ఖజానే మే డాల్నే కా కామ్ భారతీయ జనతా పార్టీ కరేగి. మిత్రులారా, మీరు భారతీయ జనతా పార్టీని అధికారంలోకి తీసుకొస్తే మీరు కష్టపడి శ్రమించి సంపాదించిన సొమ్మును ఏ రకంగా మెక్కేసి దోపిడీ చేశారో తప్పకుండా వాళ్ళ ద్వారా కక్కించి ఆ ధనాన్ని అక్రమ సొమ్మును మళ్ళీ ప్రజలకు అందజేస్తామని చెప్పి కూడా నేను స్పష్టం చేస్తా ఉన్నాను. ఇవాళ భాయోర్ బేనో, మోదీజీనే 9 సాల్ మే తెలంగాణ కే వికాస్ కే లియే కోయి కసర్ నహీ ఛోడీ హే. మిత్రులారా, నరేంద్ర మోడీ గారు తెలంగాణ సమగ్ర అభివృద్ధి కోసం వారు విశేషంగా కృషి చేయడం కాకుండా అనేక రకాలుగా నిధులు సంక్షేమ పథకాలు కూడా మనకు అందివ్వడం జరిగింది. ఏ రాహుల్ బాబా అండ్ కంపెనీ కో మే కహనా చాతా హూ, 10 సాల్ తక్ ఆప్కీ సర్కార్ థీ, సంయుక్త ఆంధ్రప్రదేశ్ కో, ఆంధ్రప్రదేశ్ ఔర్ తెలంగాణ దోనో కో ఆప్నే సిర్ఫ్ 2 లక్ష కరోడ్ రూపాయ దియా. ఇవాళ రాహుల్ బాబా గారిని వారి మిత్రులందరూ కూడా నేను స్పష్టం చేస్తా ఉన్నాను, మీరు 10 సంవత్సరాలు కేంద్రంలో రాష్ట్రంలో అధికారంలోనప్పుడు ఈ ఉమ్మడి ఆంధ్రప్రదేశ్కు ఇచ్చింది కేవలము 2 లక్షల కోట్లు మాత్రమే. ఆర్ భారతీయ జనతా పార్టీకి సర్కార్ నే మోదీజీనే సిర్ఫ్ తెలంగాణకో 2 లక్ష కరోడ్ రూపాయ సంయుక్త ఆంధ్రప్రదేశ్ కా, ఇస్కే సామ్నే భాజపా నే सिर्फ तेलंगाना को 2.5 लाख करोड़ रुपया देने का काम नरेंद्र मोदी जी ने किया. मित्रलारा, केंद्रमलो बीजेपी प्रभुत्वमु मोदी गारी प्रभुत्वमु కేవలం తెలంగాణకు ఒక్కటికి మాత్రమే 2.5 లక్షల కోట్ల రూపాయలు ఇచ్చింది. ఆనాడు ఉమ్మడి రాష్ట్రానికి 2 లక్షల కోట్లు కాంగ్రెస్ ఇస్తే ఇవాళ మోదీ ప్రభుత్వము 2.5 లక్షల కోట్లు ఇచ్చిందంటే ఒకసారి ఆలోచన చేయండి మీరు. 5 లక్ష కరోడ్ కే అన్య కామ్ జిస్మే సమక్కా సరక్కా సెంట్రల్ ట్రైబల్ యూనివర్సిటీ రోడ్ హైవే మెట్రో వందే భారత్ ట్రైన్ ఎయిర్పోర్ట్ నయే రూట్స్ ఏ సారా కామ్ కర్నా ఏ నరేంద్ర మోదీ సర్కార్ నే కియా. ఇంకా వీటికి ఎదురంగా దాదాపు ఇతర కార్యక్రమాలకు అభివృద్ధికి 5 లక్షల కోట్లు ఇవ్వడమే కాకుండా తెలంగాణకు నేషనల్ హైవేస్ రోడ్ వేస్ ఎయిర్ వేస్ తో పాటు వందే భారత్ 3 ట్రైన్లు ఆ రకంగా సమగ్ర అభివృద్ధి కోసము సమ్మక్క సారక్క పేరు మీద కూడా గిరిజన విశ్వవిద్యాలయాన్ని ఇచ్చినటువంటి ప్రభుత్వము అది మోదీ గారి ప్రభుత్వం అనే విషయాన్ని మీకందరూ కూడా తెలియజేస్తా ఉన్నాను. మిత్రో, కేసీఆర్ సర్కార్ నే ఎంజీఎం అస్పతాల్ కి దుర్దశా కర్నే కా కామ్ కియా హే. మిత్రులారా, ఈ కేసీఆర్ ప్రభుత్వము మన వరంగల్ ఉన్నటువంటి ఎంజీఎన్ ఆసుపత్రి ఏ దిశకు ఇవాళ తీసుకొచ్చిండో పేదలు ఇవాళ అనుభవిస్తా ఉన్నారు. ఇవాళ దూసరా సబ్సే బడా హాస్పిటల్ హోనే కే బావజూద్ 9 సాల్ మే ఏక్ కానీ పై ఎంజీఎం అస్పతాల్ కే లియే నహీ ఖర్చ్ కీ హై. ఇవాళ రాష్ట్రంలో 2వ అతిపెద్ద ఇది ఆసుపత్రి అయినప్పటికీ కూడా ఈ కేసీఆర్ ప్రభుత్వము వరంగల్ ప్రజల పట్ల ఏ రకంగా నిర్లక్ష్య ధోరణితో ఒక్క రూపాయి ఖర్చు పెట్టి కూడా ఆ ఆసుపత్రిని బాగు చేయలేదంటే ఈ ప్రాంత ప్రజల పట్ల ఈ ప్రభుత్వానికి ఉన్న చిత్తశుద్ధి ఏమిటో తెలిపోతుంది. దుర్వ్యవస్థ ఎసీ హే కి చూహా కాట్నే సే బచ్చో కి మౌత్ హోతీ హై. ఎంత దారుణమైన పరిస్థితి అంటే ఈ ఆసుపత్రిలో ఎలుకల కొరికి చిన్న పిల్లలు చనిపోయినటువంటి ఉదంతం ఈ వరంగల్లో వెలుగులోకి వచ్చింది. हमारी सरकार बना दीजिए, हमारे विधायकों को जिता दीजिए, हम 1000 करोड़ रुपया एमजीएम अस्पताल के विकास के लिए खर्च करेंगे. మా అభ్యర్థులను ఎమ్మెల్యేలుగా గెలిపించండి, మా ప్రభుత్వాన్ని ఏర్పాటు చేయడానికి సహకరించండి, 1000 కోట్ల రూపాయలు ఈ ఎంజీఎం ఆసుపత్రి అభివృద్ధి కోసము మా ప్రభుత్వం కేటాయిస్తుందని చెప్పి కూడా నేను ఇవాళ స్పష్టం చేస్తా ఉన్నాను. ముజే అంత మే ఏక్ బాత్ బతావో భాయ్యో బెనో, అయోధ్య మే రామ మందిర్ బన్నా చాయే థా యా నహీ బన్నా చాయే థా. చివరికి మీరందరూ కూడా ఒకసారి అడుగుతున్నాను, అయోధ్యలో భవ్యమైనటువంటి రామ మందిర నిర్మాణం కావాలా వద్దా? జోర్ సే బోలియే, బన్నా చాయే థా యా నహీ బన్నా చాయే థా? నిర్మాణం కావాల్సిందా లేదా చెప్పండి గట్టిగా. ఏ కాంగ్రెస్ పార్టీ నే 70 సాల్ సే రామ మందిర్ కో రోక్ కర్ రఖా, నరేంద్ర మోదీ జీ నే
भूमि पूजन भी किया और 22 जनवरी को राम लल्ला की प्राण प्रतिष्ठा भी होने वाली है। मित्रलारा 70 సంవత్సరాలు కాంగ్రెస్ పార్టీ ఏ రకంగా రామ మందిర నిర్మాణానికి అడ్డుపడ్డదో అడ్డుకున్నదో ఇవాల నరేంద్ర మోడీ ప్రభుత్వము జనవరి 22వ తేదీన రామ్ లల్లా యొక్క విగ్రహానికి పునర్ప్రతిష్ఠాప చేయడానికి ఇవాల ప్రభుత్వం మోదీ ప్రభుత్వం నిర్ణయించిన విషయాన్ని మీకు తెలియజేస్తా ఉన్నాను భాయో బెనో మే ఆప్కో బతాతా హూ आप लोगों को अयोध्या में रामलला के दर्शन करने हैं या नहीं करने हैं? मित्रलारा मी अंदर कूडा आ रामुडि यొక్క दर्शन कावालना लेदा ఒకసారి చెప్పండి। खर्चा होगा या नहीं होगा? खर्चा అవుతుందా లేదా దానికి? मगर करिएगा मत, भाजपा सरकार बना दो, तेलंगाना भाजपा सरकार बारी बारी सभी को अयोध्या में फ्री ऑफ कॉस्ट रामलला के दर्शन करा। మీరు అయోధ్యలో రాముని దర్శనాని కోసం ఒక్క రూపాయి ఖర్చు పెట్టొద్దు। మీరు తెలంగాణలో బీజేపీ ప్రభుత్వం చేయండి, అందరి కూడా ఉచితంగా ఆ అయోధ్యలో రాముని దర్శనాన్ని ఈ ప్రభుత్వం చేయిస్తుందని చెప్పి కూడా మీకు నేను తెలియజేస్తా ఉన్నాను। ఇవాల मुझे बताओ, भारतीय जनता पार्टी की सरकार बनाओगे? చెప్పండి మీరు అందరూ కూడా బీజేపీ ప్రభుత్వాన్ని ఏర్పాటు చేస్తారా? हमारे सारे कैंडिडेट को जिताओगे? मां अभ्यर्थी अंदर गेलिस्तारा? तो मेरे साथ दोनों हाथ उठाओ, उठाइए दोनों चेतले हाथ, चेतले तंडे, विजय के संकल्प की मुट्ठी भींचिए और प्रचंड आवाज से बोलिए, भारत माता की जय, भारत माता की जय।